고연나무 고연나무 고연나무는 감나무과로 잎이 지는 넓은잎 큰키나무입니다. 고는 작은 감을 의미하는 우리말로 감보다 훨씬 작고 맛도 떨어지는 작은 감이라는 뜻에서 붙여진 이름입니다. 잎은 어긋나고 타원형이며 끝이 뾰족하고 잎 뒷면은 어두운 녹색입니다. 감나무와 달리 암숙당굴로 6월에 황백색 또는 황자색의 꽃이 피고 벌들이 꽃가루를 옮겨줍니다. 열매는 가을에 황색으로 되었다가 서리를 맞으면 흑자색으로 익으며 옛날에는 겨울에 저장했다가 먹기도 했습니다.